హలో ఆల్, రీసెంట్గా మన తెలంగాణ చీఫ్ మినిస్టర్ రేవంత్ రెడ్డి గారు ఏమన్నారు విన్నారా? ఒక్కసారి చూడండి. హైదరాబాద్, సికింద్రాబాద్ సిటీ, సైబరాబాద్ సిటీ, ఇప్పుడు ముచ్చేర్లలో 4th సిటీని మేము ఈరోజు ఎస్టాబ్లిష్ చేయబోతున్నాము. ఆ 4th సిటీనే అవర్ ఫ్యూచర్ సిటీ అధ్యక్ష. సో చూసారు కదా, మనకి హైదరాబాద్లో డిఫరెంట్ ఫేజెస్ ఆఫ్ గ్రోత్ అనేది చూస్తూ వచ్చాం. సో ఇఫ్ యూ కెన్ కన్సిడర్, మనం హైదరాబాద్లో, సికింద్రాబాద్లో అండ్ ఆల్సో ఈవెన్ ఎంటైర్ సైబరాబాద్ ఏ లెవెల్లో డెవలప్ అయిందో చూస్తూ వచ్చాం. అండ్ కోకాపేట్ అండ్ నార్సింగి కూడా నెక్స్ట్ లెవెల్లో డెవలప్ అయిపోయాయి. సో ఇలాంటి టైంలో మనకు ఒక పర్ఫెక్ట్ ఇన్వెస్ట్మెంట్ ఆప్షన్ ఇస్ ద ఫ్యూచర్ సిటీ. సో జస్ట్ ఓఆర్ఆర్కి RRRకి మధ్యలో ఒక ఎంటైర్ డిఫరెంట్ సిటీ అనేది ఉండబోతుంది. దట్ ఇస్ 4th సిటీ, ఫ్యూచర్ సిటీ. రైట్ నౌ నేనున్న ఏరియా ఇస్ నేచర్ సిటీ అండి, విచ్ ఇస్ just near to the future city anamata. And over here, if you invest, it is the investment for your future. So మీ కోసం, మీ పిల్లల కోసం ఎంతో హెవీ రిటర్న్స్ వచ్చే ఒక పర్ఫెక్ట్ ల్యాండ్ పర్చేస్ చేసుకునే ఆపర్చునిటీ ఉంది. దీస్ ఆర్ ఆల్ ద ప్రీమియం విల్లా ప్లాట్స్ ఇన్ ద Kadthal. So do invest right away and save your future.